คือพวกที่ทรงฌานเป็นแล้ว เฮ็ดเป็นแล้ว รู้ลมได้แล้ว มีอุณาโลมเกิดขึ้น หรืออาการปีติอย่างใดอย่างหนึ่งเป็นแล้ว พยายามเฮ็ดให้มันมั่นคงอยู่ในอารมณ์จิตสุดท้าย สุดท้ายเนี่ยก่อนที่สิหลับ อารมณ์จิตสุดท้ายก่อนที่สิหลับให้มันเกิดความเคยชิน ในขณะเฮาหลับส่วนมากก็คือบ่ฝัน สิบ่ค่อยฝันดอก มันสินิ่งเงียบไปเลย เงียบ เวลาฝันมันก็มีอยู่ดอก แต่ว่าบ่ให้ไปถือเอาเป็นจริงเป็นจังใดๆ ทั้งสิ้น ผู้ฝันก็มีอยู่ แต่ว่าอย่าไปคิดว่ามันจริง นั่นแหละ อารมณ์จิตแรกในการก่อนที่สิลุกก็เหมือนกัน พยายามทำความให้มันตั้งมั่น ให้มันมั่นคงในคำว่าฌาน เพ่งอยู่ในอารมณ์จิตอันเป็นหนึ่ง หนึ่งนี่จะต้องเป็นอุเบกขาเท่านั้นจั่งหนึ่งได้ ถ้าพอใจกับบ่พอใจมันหนึ่งบ่ได้ มันเป็นสอง นี่แหละคือพวกที่ทรงฌานเป็นแล้ว หรือพวกที่บ่ทันเป็นบัดนี้ ถ้าสิเว้าเอาตอนอารมณ์จิตแรก หรือจิตแรก หรือความคิดแรกที่เฮาคิดถึง ตื่นนอนมาปั๊บนี่ ตามความเคยชินแล้วมันสิคิดถึงเงิน ถึงงาน ถึงหม่องที่สิไป นี่ ปกติของคนที่เป็นแบบนั้น ตื่นปั๊บไปทำงานโลด ไปหาผู้นั้น ไปหาผู้นี้ ไปหาเงิน นั่นแหละ มันสิออกไปทางนั้นมากที่สุด คนที่บ่เคยฝึกอบรม คนที่บ่เคยได้ยินฟังธรรม ทีนี้ก็ฝึกหัดตัวเอง อารมณ์จิตแรก หรือความคิดแรกที่ตั้งเอาไว้เป็นหนึ่ง ถ้าผู้ทรงฌานบ่ทันเป็น ก็ทำความเคารพนอบน้อมพระพุทธเจ้า คือเฮาเอาความคิดถึงแรก ไปคิดถึงพระพุทธเจ้า คือยังสอนให้เสมออยู่ดอก อันนี้ นะมัตถุพุทธานัง ขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่พระพุทธเจ้าทุกๆ พระองค์ นะมัตถุโพธิญาณ ขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่พระโพธิญาณอันเป็นเครื่องตรัสรู้ นะโมวิมุตตานัง ขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่พระผู้หลุดพ้น หมายถึงพระอรหันต์ นั่นแหละ นะโมวิมุตติญาณ ขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่พระผู้พ้นไปแล้ว นิพพาน อรหันต์ ก็ว่าไป แต่อันนี้เป็นคำแปลให้ เฮาเว้าสั้นๆ ก็ได้ นะมัตถุพุทธานัง นะมัตถุโพธิญา นะโมวิมุตตานัง นะโมวิมุตติญา แต่หลวงพ่อเติมเอาเอง เติมเอาเอง นะโมสัพพัญญุตญาณะ พุทธสังมังคลังโลเก เมตัญจะสัพพะโลกัสมิง มานะสัมภาเว อปริมาณัง พุทโธกัมมัฏฐาโมกัมมจุติสัมพุทโธ สำหรับผู้ทรงฌานบ่ทันได้ได้ บ่ทันได้เป็น ก็พยายามนึกเป็นอารมณ์จิตแรกหรือความคิดแรก ตั้งต้นแรก ถ้าเฮาตั้งต้นแรกไว้แล้ว หลายๆ อย่าง มันก็เป็นฌานอันหนึ่ง จักว่าล่ะ การเพ่งอยู่ในความคิดเดียวเหมือนกัน แต่ว่ามันทันได้ปีติเกิดซื่อๆ แต่ว่าก็เป็นอยู่ บ่แม่นว่าบ่เป็น หมายถึงการตั้งจิตมั่นอยู่ในความคิดเดียว นั่นแหละ จั่งว่าสวดเฮ็ดให้มันคล่องซะ แม่นผู้ทรงไปแล้ว อยากสวดเพิ่มเติมก็สวดได้ทั้งนั้น เฮ็ดเป็นแล้วเนืองนวงขึ้นมากลางหน้าผาก เจ้าสิกล่าวคำนี้ก็ได้ ได้ทั้งนั้นนั่นแหละ สำหรับผู้ถ้าท่านเป็น ก็ยึดตัวนี้ไว้ นั่นแหละ จั่งว่า แต่คำแปลมัน คำแปลก็คือว่า ขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่พระพุทธเจ้าทุกพระองค์ ขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่พระอิหยังล่ะ โพธิปักขิยธรรมอันเป็นเครื่องตรัสรู้ของพระพุทธเจ้า ขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่พระนิพพาน ขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่พระผู้พ้นไปแล้ว หมายถึงอรหันต์ ขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่พระผู้เป็นสัพพัญญู คือรู้สิ้นทุกอย่าง เมตัญจะสัพพะโลกัสสมิง พุทธสังมังคลังโลเก ก็แปลว่าพระพุทธ พระธรรม พระสงฆ์ มีความเมตตาอันหาประมาณมิได้ นี่ ขอความเมตตาทั้งหลายเหล่านี้จงครอบโลกธาตุไป แด่หมู่เราสรรพสัตว์ทั้งหลาย ไม่มีที่สุด ไม่มีประมาณ นั่นแหละ พุทธสังมังคลังโลเก เมตัญจะสัพพะโลกัสสมิง มานะสัมภาเว อปริมาณัง พุทโธกัมมัฏฐาโมกัมมจุติสัมพุทโธ กรรมใดๆ ขอให้อโหสิกรรมซึ่งกันและกันด้วยอำนาจแห่งองค์พระสัมมาสัมพุทธเจ้าเถิด เนี่ย มันเป็นทั้งหลายๆ อย่างอยู่ในนี่แหละ การตั้งจิตแรกไว้นะ ถ้าสิเว้าตามตำราก็เหมือนกันกับนกยูง ปริตรนกยูง มลปริตรนั่นแหละ เพิ่นทั้งบ่เว้าหลาย เพิ่นเว้าแต่ตัวแรก เพิ่นเว้าแต่นะมัตถุพุทธานัง นะมัตถุโพธิญาณ นะโมวิมุตตานัง นะโมวิมุตติญา เพิ่นกล่าวระลึกแบบนี้ ตื่นนอนปั๊บ เพิ่นสิบินขึ้นไปเทิงยอดไม้ ปลายไม้ แล้วเพิ่นก็กล่าวคำนี้ การทำมาหากินทุกอย่าง เพิ่นก็แคล้วคลาดปลอดภัย ปืนผาหน้าไม้ อันตรายใดๆ ทั้งสิ้นไม่อาจสามารถทำอันตรายได้ นี่ก็อย่างหนึ่ง พวกทหาร พวกตำรวจ ยิ่งเป็นตานำเข้ามากำกับใจเจ้าของ ให้มันเป็นเครื่องอยู่ของความคิดเจ้าของเนี่ย เป็นความอยู่ ให้มันเป็นเครื่องอยู่ของอารมณ์ความรู้สึกเจ้าของ พวกทหาร พากันสวด พากันท่องเอาแน่ แม่นสิทีแรกด้วยความเคารพหรือบ่ด้วยความเคารพ ก็ทำให้มันชิน ให้จิตมันมีเครื่องคิดเครื่องอยู่ ให้มันชิน คิดอยู่ ตัวนี้พวกทหาร พวกตำรวจ พวกรักษาคน พวกรักษาประเทศ พวกเสียสละเพื่อผู้อื่น ส่วนหนึ่ง เพื่อความปลอดภัยของตนเองนั่นแหละ อันหนึ่งก็ดี นี่คือสำหรับอารมณ์จิตแรก หรือความคิดถึงแรก แล้วมันก็ติดไป เวลาทำการทำงานก็คุยเรื่องนั้น คุยเรื่องนี้ก็เป็นธรรมดา เป็นธรรมดา โตเตไปมั่ง เว้าพื้นคนมั่ง อันนั้นอันนี้มั่ง สารพัดอย่างที่ว่าไป แต่ว่าเวลาเกิดอันตรายมา ด้วยอานุภาพต่างๆ เหล่านี้ อาจจะเฮ็ดให้เฮานั้นแคล้วคลาดปลอดภัยได้ ทีนี้แม้นว่าบ่แคล้วคลาดปลอดภัย แม้นว่ามีการตายเกิดขึ้น ไปสวรรค์ เข้าใจบ่ล่ะ ถ้ามีการตายเกิดขึ้น ถืกเขายิงตายซะ ไปสวรรค์ รถชนตาย ฟ้าผ่าตาย อิหยังก็แล้วแต่ในมื้อนั้น ที่เฮาตั้ง จั่งว่าตั้งจิตแรก ตั้งความคิดถึงแรก มันสิไปตามความคิดถึงแรก จั่งซี้ ตัวนี้สิคุมไว้ก่อน มันมีผู้เตือนดอก อันที่ผู้ที่เตือนก็คือพวกเทวดาทั้งหลายนั่นแหละ ของที่เตือนเขาสิบอกทางไปดอก นั่นแหละ จั่งว่าเป็นตาสวดไว้ เฮ็ดไว้ นึกถึงไว้ ยิ่งมีความศรัทธา ยิ่งบ่ต้องห่วงไปแน่ อันนี้ พวกที่มีความเชื่อมั่นในตนเอง ทดสอบทดลองดีแล้ว ทีแรกก็บ่ทันได้เชื่อ แต่ว่าเฮ็ดดูเข้าดูเข้า รู้สึกว่าชีวิตนี่ปลอดภัยจากใดๆ ทั้งสิ้น ปลอดภัย อันตรายใดๆ อุบัติเหตุใดๆ เรื่องราวร้ายๆ ต่างๆ ผ่านมาได้ เกิดความมั่นใจตั๊ว เพราะว่าเฮาพิสูจน์ด้วยตัวเฮาเอง นั่นแหละจั่งบอกว่าความคิดแรก ความคิดถึงแรก ตั้งไว้แบบนี้ สำหรับผู้ทรงฌานไปแล้วก็ทรงไป เฮ็ดไป พวกนี้ถ้าทรงฌานไปแล้ว พรหมโลก พวกนี้ การทรงฌานนี่มันสิเหนือกันอยู่นะ นั่นแหละจึงบอกว่ามันมีความพยายามเป็นสองระบบ พวกหนึ่งบ่ทันได้เฮ็ดได้ก็ท่องอันนี้ไปก่อน ท่องความนอบน้อมคิดถึงไปก่อน ตั้งจิตแรกไปก่อน พวกเฮ็ดได้แล้วนี่ก็ต้องมีความพยายามเพิ่มมาอีก หมายถึงเขาพยายามมาแล้ว เขาเป็นแล้ว พวกนี้ตายแล้วระหว่างใดก็แล้วแต่ ไปพรหมโลกเบิด สิชั้นใดชั้นหนึ่งก็ขึ้นอยู่กับกำลังของตัวเอง ได้มากได้น้อย ขึ้นอยู่กับกำลังตัวเอง นี่แหละเป็นหยังคือเน้นแนวมื้อนี้ อยากให้ทุกคนปลอดภัยจากวัฏฏะ พอคิดเป็นแล้ว พยายาม อารมณ์จิตสุดท้ายก่อนที่จะหลับ มันก็บ่ต่างจากอารมณ์จิตสุดท้ายก่อนที่จะตายเด้อ เข้าใจบ่ล่ะ พวกเฮาถึงขั้นภาวนาแล้วเนี่ย บ่คิดถึงใด ไม่คิดถึงสิ่งใดๆ ทั้งสิ้น บ่คิดถึงอดีต บุคคล สัตว์ สิ่งของ ลูกเต้าเหล่าหลาน ทรัพย์สมบัติ ตลอดเงินทอง อนาคตบ่มี อดีตบ่มี อนาคตบ่มี มันเป็นนิพพานเด้ นั่นแหล้ว ลมหายใจมันบ่มีรูปร่างตัวตนเด้ มันแค่ความรู้สึกซื่อๆ นั่นแหละ อารมณ์จิตสุดท้ายก่อนที่จะหลับก็สำคัญ มันบ่ต่างจากอารมณ์จิตสุดท้ายก่อนที่จะตายเด้ มันเลยจั่งว่าเน้นย้ำพวกภาวนาแล้วนะ ส่วนคนบ่ทันได้ภาวนา บัดนี้ก็ให้เฮ็ดบ่ทันได้เป็น ถึงทรงฌานจับอาการปีติบ่ทันได้เป็น อารมณ์บ่ทันเป็น ก็ท่องอันนี้ไปก่อน นมัตถุพุทธานังนี่แหละ มันบ่แม่นหากะมามีในพระพุทธเจ้าองค์นี้องค์เดียวเด้ มีมาตลอดเท่าใดล่ะ พุทธเจ้าทั้งหมดทั้งสิ้นเท่าใด 70 โกฏิ อิหยังเพิ่นว่าไปนั่นแหละ มีมาหลายกว่านี้เด้ มันเป็นความเคารพนอบน้อม บ่ได้ท่องเพื่อขลัง บ่ได้ท่องเพื่อใดๆ ทั้งสิ้น แต่ว่าเป็นการระลึกนึกถึง เป็นการวางจิต วางความคิดนะ จิตแรก ความคิดแรก ให้มันตั้งตรงไปทางนั้น ไปทางดี ส่วนจิตแรก โอ้ มื้ออื่นเงินเดือนสิออกแล้วเว้ย เปรต เข้าใจบ่นี่ มื้ออื่นดีใจเงินเดือนสิออก หรือคิดถึงหมู่แบบนั้นแบบนี้ นั่นแหละ เรียกว่าอยู่ในอบาย ความคิดนี่เฮาสิหมุนวน สับสนวุ่นวายอยู่ในอบายภูมิเด้ บางครั้งก็จิตก็เป็นเปรตมั่ง อยากได้ บางครั้งก็โมโหมั่ง นรกเด้นะ สัตว์นรกเด้นะ ที่ก็หลงตนเอง หลงหลายๆ อย่างมั่ง นั่นแหละสัตว์เดรัจฉาน ที่คิดถึงบุญนี่น้อยนักน้อยหนา เลยว่าต้องให้ทุกคนตั้งจิตแรกไว้ ตั้งความคิดแรกเอาไว้ บ่แน่ มันอาจไปตามความคิดแรก ทำให้บ่อย ทำให้มาก เกิดความเคยชินแล้ว ในขณะที่เฮาท่องอยู่นั่นน่ะ ที่เฮานึกถึงนมัตถุพุทธานัง นมัตถุโพธิญาอยู่นั่นน่ะ จิตมันสงบอยู่เด้นั่น สงบจากอุปกิเลส มันบ่ได้ไปคิดถึงความอยากได้ อยากดี อยากมี อยากเป็น ไปฆ่าผู้ใด ไปซังไผเด้อันนั้น นั่นแหละ ช่วงนั้นแหละ ช่วงมันเกิดเป็นบุญ บุญคือความสงบเย็น ปราศจากความอยากได้ อยากดี อยากมี อยากเป็น นั่นแหละบุญ นั่นแหละ บุญมันเกิดจากการสวดมนต์ภาวนาที่เขาเจ้าว่า ความหมายของบุญคือความสงบเย็น ความหมายของบาปเร่าร้อนกระวนกระวาย ฮ้อนฮนในจิตใจเจ้าของ เขาเลยเอิ้นเร่าร้อนกระวนกระวาย ความหมายของบุญคือสงบเย็น บุญอันเกิดจากการให้ทาน ให้ทานแล้วบ่หวังผลในทาน บ่มีความคิดผูกพันในทาน จักว่าผูกพันในทาน แลกนั่นแลกนี่ หรือแม้กระทั่งเพิ่นสิใช้ให้กูบ่นอ เนี่ย เห็นบ่นี่ หรือว่าไปกำหนดว่าให้เพิ่นใช้นั่นใช้นี่ อันนี้ซอยค่าน้ำค่าไฟอาจารย์เด้อ นี่บ่ต้องกำหนด นี่เอิ้นว่าหวังผลในทาน มีจิตผูกพันในผลแห่งทาน เข้าใจบ่ ทานไปแล้ว แล้วนะ เพิ่นสิไปเฮ็ดหยังกะซ่างนี่ เวลาคนทานมานี่ หลวงพ่อบอก อย่าเว้า ทุกอย่าง ทุกอย่างก็ยังบอกไว้ว่าจะปาก จิตมันไปพัน ไปผูก บางทีก็ถวายอัน คือจั่งถวายผ้าหลวงพ่อจั่งซี้ อาจารย์ใส่ให้แหน่เด้อ นี่นะ มันเป็นพันๆ ผืน มันสิไปใส่ได้จั่งใด เข้าใจบ่ล่ะ นี่ความหมายว่าให้ถวายแด่หมู่สงฆ์ มันมีอานุภาพหลายกว่าอาจารย์ผู้เดียวพุ้น คณะสงฆ์ หมู่สงฆ์หมู่ใหญ่นี่นะ มันกว้าง คือว่าน่ะ ถ้าเป็นดวงอาทิตย์ คณะสงฆ์หมู่ใหญ่แสงดังอาทิตย์ หลวงพ่อมันคือดาวน้อยๆ อันเดียวหนึ่ง ที่มาอยากให้เพิ่นใส่เฮ็ดหยัง มันเป็นพันๆ ผืน ใส่บ่ได้ ทับคอตาย แต่ว่าล่ะ แต่ว่าโดยความหมายนี่คือ อยากให้ทุกคนน่ะ บ่มีจิตผูกพันในทาน บ่ไปหวังผลในทาน บ่ต้องไปกำหนดให้เพิ่นใช้นั่นนี่ ความหมายนั่น ขาดออกเลย ว่างเปล่า รู้จักบ่ล่ะ ทานแบบว่างๆ ทานคือเอาไปถ่ายนี่แหม เนาะ มีผู้ใดคิดถึงขี้อยู่ในส้วมอยู่บ่เดี๋ยวนี้ ทานแบบนั้นแหม มีแต่ฟ้าวล้างฟ้าวหนี บ่คิดถึงตัว เข้าใจบ่ล่ะ เอาพอบัดนี้ กินข้าวแซ่บแล้ว ด่าคน ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา